अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमः ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामीति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण భక్తులందరికీ సో రెండవ అధ్యాయంలో మనం ఏం చూసామో ఒక్కసారి గుర్తు చేసుకుందాము. మరి ఎంతో దుఃఖంతో ఉన్న అర్జునుడిని చూసి భగవంతుడు ఇలాంటి సమయంలో నీకు బుద్ధి కలిగిందేమిటి, ఇది గౌరవనీయం కాదు, నీకు స్వర్గలోకాలు అంటే ఉన్నత లోకాలు రావు, అకీర్తికరం కూడా అని చెప్పినప్పుడు మరి భీష్మ ద్రోణాదులను నేను బాణాలతో ఏ రకంగా వాళ్ళని ఎదుర్కోగలను, మరి ఈ మమకారం అనే దోషంతో కర్తవ్యం ఏమిటో తెలియని ధర్మ సమ్మూఢ చేత నా డ్యూటీ ఎంతో తెలియని మోహంలో పడిపోయాను. కాబట్టి ఏది శ్రేయస్కరమో నిశ్చయంగా నువ్వే నాకు చెప్పు. శిష్యస్తేహం, నేను నీ శిష్యుణ్ణి, షాధిమాం త్వాం, నాకు నువ్వు చెప్పు, ప్రపన్నం, నిన్ను శరణు వేడుతున్నాను అని చెప్పి అడిగాడు. కాబట్టి అప్పుడు సంజయుడు ఏమంటున్నాడంటే, ఈ రకంగా మరి శత్రువులను తప్పింపజేసే అర్జునుడు శ్రీకృష్ణుడితో గోవింద నేను ఇక యుద్ధం చేయనని చెప్పి మౌనంగా ఉండిపోయాడు. అప్పుడు భగవంతుడు ఈ ఆత్మజ్ఞానం అంటే సాంఖ్యయోగం గురించి చెప్పడం ప్రారంభించారు. ఈ సాంఖ్యయోగం ఆత్మజ్ఞానం ఒక్క సెకండ్ చాప్టర్ లో మాత్రమే ఉంటుంది. తర్వాత చెప్పబోయే కర్మ యోగం, జ్ఞానయోగం, ఈ విషయాలు అన్ని కూడా మనం భగవద్గీతలో వివరంగా తర్వాత చూస్తాం. ఇక్కడ క్లుప్తంగా చెప్తారు. అయితే ఆత్మజ్ఞానం మాత్రం ఇక్కడ ఒక చోటే చూస్తాం. సో ఆత్మని గురించి ప్రారంభించి ఏం చెప్పారు, దుఃఖించని కూడని దానికోసం దుఃఖిస్తున్నావు. వివేకవంతులు గతాసూంశ్చ, గతించిన వాళ్ళ కోసం గాని ఉన్న వాళ్ళ కోసం గాని పండితుడు వివేకవంతుడు నాను శోచంతి, దుఃఖించడు అని అంటూ, నేను నువ్వు ఇక్కడున్న వాళ్ళందరూ కూడా ఇదివరకు లేకుండా లేము, ఇదివరకు ఉన్నాము, ఇప్పుడున్నాము, ముందు ముందు కూడా ఉంటాం, ఎప్పుడూ ఉంటాం అన్నారు. దాని అర్థం ఏమిటి, ఈ దేహధారి మరి మన దేహం గనక బాల్యం నుంచి కౌమార్యం నుంచి యవ్వనం నుంచి వృద్ధాప్యానికి ఏ రకంగా మారుతూ వెళ్తాం లోపల ఉన్న మన ఆత్మ చూస్తూ ఉంటుందో, అలాగే మన దేహాంతరం జరిగిన తర్వాత అంటే ఈ దేహానికి అంతం జరిగిన తర్వాత ఆత్మ వేరే దేహంలో కూడా వెళ్తుంది. ఫస్ట్ టైం ఇక్కడ నెక్స్ట్ బర్త్ గురించి అంటే రీఇన్కార్నేషన్ అనేది ఉన్నది అని చెప్పేసి భగవంతుడు ఇక్కడ క్లియర్ గా మనకి చెప్తున్నారనమాట. సో ఆ రీఇన్కార్నేషన్ అనేది ఉన్నదా లేదా అనే డౌట్ గనక ఎవరికైనా వస్తే ఇక్కడ మనం క్లియర్ గా వివరంగా భగవంతుడు చెప్తున్నారు. అది ఎలా వస్తుంది అన్నది మనకి ఇక్కడ అర్థమవుతుంది. సో తథా ఆ రకంగా దేహాంతర ప్రాప్తి, దేహం ఎండ్ అయిన తర్వాత మరి ఈ దేహం వేరే దాంట్లో కూడా యథా దేహే, ఈ దేహి వేరే దేహంలోకి వెళ్తాడు, ధీరుడు దీని గురించి కలవరపడడు అని చెప్తున్నారు. సో మరి కాబట్టి ఇక్కడ ఫస్ట్ మనం ఈ బాడీ కాదు ఆత్మ అనేది తెలుసుకున్నాము. మరి అందుకే నేను అన్నప్పుడు మన యొక్క బాడీని మనం నేను నా బాడీ అంటాం, నా చేతులు నా కాళ్ళు అంటాం. సో ఆ నా ఎవరు అంటే లోపల ఉన్న ఆత్మ. ఈ బాడీ కేవలం పంచభూతాలతో తయారు చేయబడినటువంటి ఒక మెటీరియల్ బాడీ.
అయితే మన బాడీయే కాదు, ఈ ప్రపంచంలో ఏదైనా సరే ఒక ఆకారం అంటూ ఉంది అంటే అది పంచభూతాలతోనే తయారైంది. అందుకే మనం గోలోక చార్ట్ చూసినప్పుడు కూడా మీరు 18 డేస్ క్లాస్లో చూసుంటారు. ముందు ఈ భౌతిక ప్రపంచానికి సరౌండింగ్ సర్కిల్స్ ఏమిటి అంటే పంచభూతాలు. కాబట్టి లోపలున్న ప్రతిదీ కూడా ఆకారం అనేది పంచభూతాలు ఇస్తూ ఉంటాయన్నమాట. అయితే పంచభూతాలు కూడా భగవంతుడి శక్తియే. అందుకే బాహ్యాంతర అంతర్బాహ్యం అంటారు. అంటే లోపల బయట కూడా భగవంతుడు ఉన్నాడు అని. బయట పంచభూతాల రూపంలో ఉన్నారు, లోపల ఆత్మ రూపంలో భగవంతుడు అన్నిటా ఉన్నారు. సో ఇంకా ఏం చెప్పారు అంటే ఈ ఆత్మని గురించి, ఈ సుఖ దుఃఖాలు ఇవన్నీ కూడా మనం ఏదో అనుకుంటాం ఈ లైఫ్ లో, ఇవన్నీ ఏమిటి అంటే మాత్రాస్పర్శాలు. మాత్రాలంటే ఇంద్రియాలు అంటే సెన్సెస్. ఈ సెన్సెస్ ఇచ్చిన ఫీలింగ్స్ ఇవన్నీను, ఈ సెన్సెస్ రియాక్ట్ అయ్యి మనకు ఆ ఫీలింగ్ కలిగిస్తున్నాయి. మనకి కళ్ళకి నచ్చింది కనిపిస్తే హ్యాపీ, అలాగే చర్మానికి ఏదైనా మెత్తంది తగిలితే హ్యాపీ, నోటికి రుచికరమైనది తగిలితే హ్యాపీ. ఎందుకు? ఆ సెన్స్ వెళ్ళి మన మైండ్కి ఇది బాగుంది అనే ప్రలోభాన్ని, ఇది తిను ఇంకొకటి తిను అనే ప్రలోభాన్ని కలిగిస్తోంది. కాబట్టి తిన్నప్పుడు సుఖం, తినలేకపోతే దుఃఖం. సో ఇవన్నీ కూడా మాత్రా స్పర్శాలు. బికాస్ మనం కాంటాక్ట్ లో ఉంటున్నాం, ఇంద్రియాలకు ఇంపార్టెన్స్ ఇస్తున్నాం, ఆ సెన్సెస్ మీదే కాన్సన్ట్రేట్ చేస్తున్నాం. కాబట్టి ఈ సుఖ దుఃఖాలన్నీ నీకు ఎందుకు వస్తున్నాయి అంటే నీ మాత్రా స్పర్శాలు, నువ్వు ఇంద్రియాలతో కాన్స్టెంట్ కాంటాక్ట్ లో ఉన్నావు కాబట్టి అవి నీకు ఫీలింగ్స్ ఇస్తున్నాయి. అవి ఎలాంటివి సుఖ దుఃఖాలు? ఆగమాపాయనో నిత్య, వస్తూ పోతూ ఉంటాయి నిత్యం, ఏది నిత్యంగా ఉండదు. మరి అంతే కదా, సుఖం అనే ఫీలింగ్, ఆనందం తింటే ఆనందమే, కానీ ఎంతసేపు ఉంటుంది, మళ్ళీ ఇంకేదో తినాలనిపిస్తుంది మధ్యాహ్నం అయ్యేసరికి. సో అది మళ్ళీ వస్తుంది పోతుంది. ఈ సుఖాలు దుఃఖాలు ఏది కూడా శాశ్వతం కాదు. సో వస్తూ పోతూ ఉంటాయి నిత్యం. ఏది శీతోష్ణాల్లాగా, అంటే చలికాలం ఎండాకాలం ఎలా అయితే వచ్చిపోతూ ఉంటాయో నిత్యము ఒక్క కాలం ఉండదు. అలాగే సుఖ దుఃఖాలు కూడా నిత్యం ఉండవు, కొన్నాళ్ళు సుఖం కొన్నాళ్ళు దుఃఖం. కాబట్టి తితీక్ష స్వభారత, దాన్ని తట్టుకోవడం నేర్చుకోవాలి అని చెప్తున్నారు. ఈ సుఖ దుఃఖాలు అనేవి నీవు ఇంద్రియాలతో కాంటాక్ట్ వల్ల వస్తున్నాయి, అవి ఏవి కూడా పర్మనెంట్ కాదు, వస్తూ పోతూ ఉంటాయి. కాబట్టి వాటిని ఓర్చుకోవడం అనేది నేర్చుకోవాలి. మరి ఆత్మకి ఇంకా ఏం చెప్తున్నారు? ఆత్మకు పుట్టుక చావు లేదు, అది పుట్టేది కాదు పోయేది కాదు, ఎప్పుడూ ఉండేది కాబట్టి. అలాగే జన్మరహితం అంటే అజో, అంటే జన్మలేనిది, అంటే పుట్టుకే లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. నా హన్యతే హన్యమానే శరీరే, ఆత్మ శరీరం హతమార్చబడ్డ ఆత్మనెవరు హతమార్చలేరు అని మళ్ళీ చెప్పి, ఎలా అంటే వాసాంసి జీర్ణాన్ని యథా విహాయ, జీర్ణమైన బట్టల్ని ఏ రకంగా అయితే వదిలేసి నవాని గృహ్ణాతి నరోపరాన్ని, కొత్త బట్టలు వేసుకుంటాడో మనిషి, అలాగే జీర్ణమైన శరీరాన్ని కూడా వదిలి వేరే కొత్త బట్టలను ఆత్మ వేరే శరీరాన్ని స్వీకరిస్తుంది అని ఆ సైకిల్ని ఇక్కడ చూపిస్తున్నారు. బేబీగా ఉండి మరి కౌమార్యం, యవ్వనం, మరి వృద్ధాప్యం అంతా అయిన తర్వాత మరి ఈ శరీరం పోతుంది, ఆత్మ వేరే శరీరంలో ప్రవేశించి వస్తుంది. సో ఈ జనన మరణ చక్రం ఇక్కడ చూస్తున్నాం. మరి 16 లక్షల జీవరాశుల తర్వాత, 84 లక్షల జీవరాశుల తర్వాత మానవ జన్మ అంటారు కాబట్టి అది కూడా ఇక్కడ ఇలా చూపిస్తున్నారనమాట. తర్వాత ఆత్మని ఎవరు కూడా ఏ ఆయుధం ముక్కలు చేయలేదు, అగ్ని కాల్చలేదు, నీరు తడపలేదు. మరి నా శోషయతి మారుత అంటే వాయువు దానిని ఆరబెట్టలేదు. ఆత్మ లక్షణాలు. సైజ్ ఎంత అంటే చెప్పారు భాష్యంలో, వెంట్రుక చివరి భాగంలో 10,000వ వంతు అంత చిన్నది, కంటికి కనిపించండి. అలాగే జాతస్య హి ధ్రువ మృత్యు, పుట్టిన తర్వాత మృత్యు గ్యారంటీ. ధ్రువం జన్మ మృతస్య చ, అలాగే మృత్యు పొందిన తర్వాత మళ్ళీ జన్మ పొందడం కూడా అంతే గ్యారెంటీ. పుట్టిన తర్వాత గ్యారంటీ మృత్యు, అది మనందరికీ తెలుసు. పోయిన తర్వాత మళ్ళీ జన్మ కూడా అంతే గ్యారంటీ అంటున్నారు. తస్మాత్ కాబట్టి అపరిహార్యతే, తప్పనిసరి అయిన దానికోసం నత్వం శోచితం అర్హసి, నువ్వు శోచించవలసిన అవసరం లేదు. ఇది తప్పనిసరి అయినది, జరిగేదే ఎలాగూ. కాబట్టి నువ్వు తప్పనిసరి అయిన దానికోసం జరిగేది తప్పదు అనుకున్నప్పుడు ఇంక నువ్వెందుకు దాని గురించి శోకించడం? అలాగే అన్ని దేహాల్లో ఉండే ఆత్మకు చావని, సరే మనం ఇక్కడ దాకా చావనుకుంటా, మేబీ నాట్ క్వైట్. సో ఇక్కడి నుంచి చూద్దాం. 24 శ్లోకాస్ చూసాము. సో 20
ఓకే. సో 24వ శ్లోకం. సో ఆత్మని ఎవరు ముక్కలు చేయలేరు, మరి నీరు తడపలేదు, వాయువు ఆర్పలేదు, అగ్ని దహించలేదు అన్నది చూసాము. 24th శ్లోక. అచ్ఛేద్యోయమదాహ్యోయం అక్లేద్యో శోష్య ఏవ చ నిత్య సర్వగత స్థాణురచలోయం సనాతనః. అచ్ఛేద్య, ఛేదింపలేనిది, అయం ఈ ఆత్మ, ఆదాహ్య దహింపబడదు, అయం ఈ ఆత్మ, అక్లేద్యో అంటే తడపలేరు, అశోష్య ఎండబెట్టలేరు, ఏవచ నిశ్చయంగా, మరియు మరియు నిత్యమైనది, సర్వగత సర్వవ్యాపకమైనది, స్థాణు మార్చడానికి వీలు లేనిది, స్థాణు అచలహ అంటే కదలికలే అంటే చలనం లేనిది అని, అయం ఈ ఆత్మ, సనాతన అంటే శాశ్వతంగా ఉండేది అని చెప్పి మళ్ళీ ఇందాకటి శ్లోకాన్ని ఇక్కడ రీఇటరేట్ చేస్తున్నారు. అంటే మళ్ళీ కన్ఫర్మ్ చేస్తున్నారు. ఏమని? ఆత్మ ఛేదింపబడేటటువంటిది కాదు, అలాగే కరగబెట్టేది కాదు, దహింపజేసేది కాదు, శోషింపజేసేది కాదు, దేనికి వీలు కాదు. అది నిత్యము, సర్వత్రా వ్యాపితము, మార్పు లేనిది, అచలము, సనాతనము అని చెప్పి చెప్తున్నారు. సో ఆత్మ లక్షణాలన్నిటినీ, దాని లక్షణాలన్నీ కూడా పరమ పురుషుడి నిత్యమైన, ఇవన్నీ చూస్తుంటే మరి ఏమనిపిస్తుంది? భగవద్ లక్షణాలు ఇవన్నీను. సో భగవత్ లక్షణాలని మనకి తెలుస్తోంది ఇవన్నీ చూస్తుంటే. ఎలాంటి మార్పు లేకుండా తన అనుస్థితిలోనే ఎప్పుడు ఆత్మ నిలిచి ఉంటుంది. అందుకే మనం ఆ చిత్రం చూసినప్పుడు కూడా, ఆ గుర్రాలతో ఉన్నటువంటి చిత్రం మీరు చూసే ఉంటారు 18 days క్లాస్ లో. సో ఆత్మ సాక్షిభూతం, దేనికి కూడా కదలిక లేదు అని మనం చూస్తాం. అది ఇక్కడ చెప్తున్నారనమాట. అలాగే అణుస్థితిలోనే సదా నిలిచి ఉంటుంది. ఐక్యం చెందటం అనేది ఆత్మ విషయంలో ఊహింపరానిది. భౌతిక సంపర్కం నుంచి విముక్తి పొందిన తర్వాత అది భగవంతుడి తేజోమయ కిరణాల్లో ఒక ఆధ్యాత్మిక కణంగా ఉండొచ్చు అంటున్నారు. అంటే ఈ భౌతిక మెటీరియల్ అటాచ్మెంట్ నుంచి బయటపడ్డప్పుడు భగవంతుడి కాంతిలో అదొక కణంగా ఉండొచ్చు. కానీ బుద్ధిమంతులైన జీవులు మాత్రం భగవంతుడి సాహచర్యాన్ని పొందటానికి ఆధ్యాత్మిక లోకంలోకి ప్రవేశిస్తారు. సో ఈ జీవులు భగవంతుడి సృష్టి అంతటా ఉన్నా కూడా నిలిచి ఉన్న విషయం నిస్సందేహం. కాబట్టి సర్వగత అనే పదం ఇక్కడ ముఖ్యం అని చెప్పి చెప్తున్నారు. అంటే ఈ జీవులందరూ కూడా భగవంతుడి సృష్టిలో ఉన్నారన్నది మనకు తెలిసిన విషయమే. కాబట్టి సర్వగత అంటే ఈ ఆత్మ సర్వగత అంటే అంత భగవంతుడి యొక్క సృష్టిలో ఉన్నది అన్నమాట. అందుకు ఇంపార్టెంట్ అంటున్నారు. అంటే భూమి పైనైనా, జలం పైనైనా, వాయువు పైనైనా, భూమి అడుగు భాగంలో అయినా, చివరికి అగ్నిలో కూడా జీవించుతూ ఉన్నారు. ఆత్మ అగ్నిచే దగ్ధం కాదనే విషయం ఇక్కడ స్పష్టంగా చెప్పబడ్డారు. అందుకే అగ్నిలో వారు దగ్ధమైపోతారనే నమ్మకాన్ని నిరాకరింపవచ్చు. సో శరీరాన్ని దగ్ధం చేయొచ్చు, కానీ ఆత్మని ఎవరు దగ్ధం చేయలేరు. సో అంతటా కూడా ఆత్మ ఉంటుంది, అగ్నిలోకి వెళ్ళినా ఉంటుంది, ఎక్కడికి వెళ్ళినా ఉంటుంది. అందుకే సర్వగత అనేది ఇక్కడ ఇంపార్టెంట్ అని చెప్తున్నారు. ఆ పదం ఇక్కడ వాడారు ఈ శ్లోకంలో. అందుకని చెప్తున్నారు నిత్య సర్వగత అంటే నిత్యమైనది, సర్వవ్యాపకమైనది, అన్నిట ఉండగలదు అని అర్థం. కాబట్టి అగ్నిలో కూడా దగ్ధం అవ్వదు. మండలంలో కూడా జీవులు అలాంటి లోకంలోకి తగిన దేహాలతో జీవిస్తున్నారన్న దాంట్లో సందేహం లేదు. సూర్యమండలం గనక జీవరహితం అయితే సర్వగతం అనే పదం అర్ధరహితం అంటున్నారు. సో సూర్యమండలంలో కూడా ఉండొచ్చు. ఎందుకు? ఆత్మ ఆ వేడిని కూడా తట్టుకోగలిగే కెపాసిటీ ఆత్మకున్నది. కాబట్టి అక్కడ కూడా ఉండొచ్చు, కాబట్టి సర్వగతం అన్నారు. లేకపోతే ఆ మాటలో అర్థమే ఉంది అని చెప్పి చెప్తున్నారు అన్నమాట. అవ్యక్త అంటే ఆత్మ యొక్క తత్వం, అది ఆత్మ ఎక్కడైనా కానీ ఉండగలదు. అవ్యక్తోయం అచింత్యోయం అవికార్యోయం ఉచ్యతే తస్మాదేవం విదిత్వైనం నానుశోచితుమర్హసి. అవ్యక్తం అంటే కనిపించనిది, అచింత్యం అయం ఈ ఆత్మ అవ్యక్తం, అచింత్యోయం అంటే అచింత్యం ఊహించలేనిది, మన ఊహకందనిది ఈ ఆత్మ, అయం ఈ ఆత్మ, అవికార్య అంటే మార్పు లేనిది, అయం ఈ ఆత్మ, ఉచ్యతే అని చెప్పబడింది.
సో అవ్యక్తమని, అచింత్యమని, అవికార్యం అంటే మార్పు లేనిదని ఈ ఆత్మ చెప్పబడింది. తస్మాత్ ఏవం, కాబట్టి ఈ విధంగా విదిత్వైనం, దీనిని బాగా తెలుసుకుని నానుశోచితుం అర్హసి, నువ్వు ఏమి దుఃఖించడం తగదు అంటున్నారనమాట. కాబట్టి ఆత్మ అవ్యక్తం, అచింత్యం, మార్పు లేనిది అని చెప్పారు. ఈ విషయాన్ని తెలుసుకుని నువ్వు ఈ దేహాన్ని గురించి నువ్వు చింతించకూడదు అంటున్నారు. ఆత్మ ఎప్పుడూ ఉండేది, ఈ దేహం ఉంటుంది పోతుంది, ఎలాగూ వేరే దేహం వస్తుంది, ఆ దేహంలో కాదు నీకు పర్మనెన్స్, ఆత్మలో ఉన్నది. కాబట్టి నువ్వు దేహాన్ని గురించి చింతించకు అని చెప్పి ఇక్కడ చెప్తున్నారు. అధ చైనం నిత్యజాతం నిత్యం వా మన్యసే మృతం తథాపి త్వం మహాబాహో నైనం శోచితుమర్హసి. అధచైనం, ఒకవేళ కూడా నువ్వు ఈ ఆత్మను నిత్యజాతం, సర్వదా పుట్టినదిగాను, మరి నిత్యం ఎల్లప్పుడూ మృతం వా మరణించేదాన్ని గాను మన్యసే అనుకున్నావనుకో, తథాపి అయినా కూడా త్వం నువ్వు మహాబాహో గొప్ప పరాక్రమవంతుడైన అర్జున నైనం శోచితం అర్హసి, నువ్వు దుఃఖించడం తగదు. అంటే ఒకవేళ నువ్వు ఈ ఆత్మ ఎప్పుడు పుట్టేది మరణించేది అని నువ్వు అనుకున్నప్పటికీ, అసలు ఆత్మకు పుట్టుక లేదు మరణం లేదు, ఆల్రెడీ చెప్పారు ఆ విషయం భగవంతుడు. ఒకవేళ నువ్వు ఇంకా ఆత్మకు పుట్టుక మరణం ఉందని అనుకున్నావే అనుకో, అయినా కూడా నువ్వు దుఃఖించడానికి కారణం లేదు అని అంటున్నారు. దేహానికి పరంగా ఆత్మకి ఒక ప్రత్యేకమైన ఉనికి ఉన్నదని అంగీకరింపని తత్వవేత్తల తెగ ఒకటి ఎప్పుడు ఉంటుంది. అంటే ఈ దేహం వేరు ఆత్మ వేరు అని అనకుండా, దేహం పోతే ఇంకన్నీ పోతాయని అనేవాళ్ళు కూడా ఉంటారు. కానీ వాళ్ళు మరి అంటే ఒక్కొక్కసారి భగవంతుడు గీతను తెలియజేసిన కాలంలో అలాంటి వాళ్ళు కూడా అప్పుడు కూడా ఉన్నారని తెలుస్తోందని అంటున్నారు. లోకాయుతుకులు, వైభాషికులు అని వీళ్ళని అంటారట. అలాంటి తత్వవేత్తలు వాళ్ళ మూలకాలు సరి అయిన సమ్మేళనం వల్ల జీవనం కలుగుతుంది. అంటే కొన్ని ఈ ఫిజికల్ థింగ్స్ ఇంటరాక్ట్ అవటం వల్ల ఈ లైఫ్ అనేది వస్తుంది అని కొంతమంది ఆధునిక శాస్త్రవేత్తలు, భౌతిక ఫిజిసిస్టులు వీళ్ళందరూ కూడా అనుకుంటారు, చెప్తూ ఉంటారు. ఇదంతా సైంటిఫిక్ రియాక్షన్స్, వీటన్నిటి వల్ల ఈ అర్త్ ఫామ్ అయింది, ఆ తర్వాత ఈ లైఫ్ ఫామ్ అయింది, ఇలా చెప్తూ ఉంటారు. ఇలాంటి నేటి ఆధునిక శాస్త్రవేత్తలైనా, భౌతిక తత్వవేత్తలు అంటే ఫిజిసిస్టులైనా వీళ్ళ సిద్ధాంతాల ప్రకారం ఈ మూలికల కలయి అంటే కెమికల్ రియాక్షన్తో కొన్ని కెమికల్, ఫిజికల్ రియాక్షన్స్ రావచ్చు, అలాగే జీవం కలుగుతుంది అని చెప్పేసి ఈ మోడర్న్ సైంటిస్టులు అందరూ అనుకుంటున్నారు. ఈ సిద్ధాంతాన్ని మరియు భక్తిరహితమైన ఈ మార్గాన్ని అనుసరిస్తూ అమెరికా దేశంలో ప్రాచుర్యాన్ని పొందుతున్నాయి. అంటే ప్రభుపాద మరి అమెరికా వెళ్ళి అక్కడ ఈ బోధలన్నీ చేశారు కాబట్టి ఆయన అక్కడ ఆనాటి పద్ధతుల గురించి చెప్తున్నారు. ఇలాంటి రసాయనిక సమ్మేళనాల ద్వారా ఇదంతా క్రియేట్ అయిందని అంటూ ఉంటారు ఈ మోడర్న్ సైంటిస్ట్స్. ఒకవేళ అర్జునుడు గనక ఈ వైభాషిక సిద్ధాంతంలో లాగా ఆత్మ ఉనికిని గుర్తింపలేకపోయినా దుఃఖించక్కర్లేదు అంటున్నారు కదా భగవంతుడు ఇక్కడ. ఒకవేళ నువ్వు ఆత్మకు పుట్టుక మరణం ఉందని అనుకున్నా కూడా నువ్వు దుఃఖించక్కర్లేదు. కొన్ని రసాయనాల నష్టం వల్ల ఎవరు కూడా చింతాక్రాంతులు విద్యుక్త ధర్మాన్ని విడనారరు. అంటే ఏదో కెమికల్ రియాక్షన్ అనుకున్నప్పుడు ఈ కెమికల్ రియాక్షన్ రిజల్ట్ కోసం నువ్వెందుకు నీ రెస్పాన్సిబిలిటీ వదులుకోవడం, కెమికల్ రియాక్షన్ అని అనుకో అన్నట్లుగా. పైగా నేటి ఆధునిక యుద్ధ పద్ధతిని శత్రువుపై విజయాన్ని పొందటానికి మనిషి టన్నుల పరిమాణాల్లో రసాయనాలను వృధా చేస్తున్నాడు. అంటే బాంబులు కానీ, లేదంటే పెద్ద పెద్ద ఈ వెపనరీ కానీ అవన్నీ ఎంతో బరువు, ఎంతో ఎక్స్పెన్స్తో కూడుకున్నవి. కాబట్టి వైభాషిక సిద్ధాంత ప్రకారం దేహంతో పాటు ఆత్మ నశిస్తుంది. కానీ కాబట్టి అర్జునుడు ఆత్మ ఉనికిని గురించి వేద నిర్ణయాన్ని అంగీకరించినా లేకపోయినా, అంగీకరించకపోయినా, ఆత్మ ఉనికిని నిరాకరించినా కూడా
చింతించడానికి ఎలాంటి కారణము లేదు. ఎందుకు, ఒకవేళ ఆ రోజుల్లో కూడా ఉన్నారట ఇలా ఇదంతా కెమికల్ రియాక్షన్ ఆటోమేటిక్ గా పుట్టింది అనుకునేవాడు. సో అలా అనుకుంటే ఆటోమేటిక్ గా పుట్టింది ఆటోమేటిక్ గానే పోతుంది. అప్పుడు ఇంకెందుకు నువ్వు ఆటోమేటిక్ గా పుట్టిన దానికోసం నువ్వు ఈ కెమికల్ రియాక్షన్ కోసం బాధపడటం అని అంటున్నారు. అనేక సంఖ్యలో జీవులు అని ఇక్కడ భాష్యంలో ఎక్స్ప్లెయిన్ చేస్తున్నారు. అనేక సంఖ్యలో జీవులు పదార్థాల యొక్క కలయిక వల్లే ప్రతి క్షణం ఉత్పత్తి అవుతూ ఉంటారు వీళ్ళు జనం. వాళ్ళలో కొందరు నశిస్తూ ఉంటారు. ఇలాంటి సంఘటనల విషయంలో మనం ఏం చింతించవసరం లేదు. ఎన్నో పదార్థాల కలయిక కెమికల్ రియాక్షన్స్ తో మనుషులు పుడుతున్నారు పోతున్నారు అనుకున్నప్పుడు ఇంకా దాని గురించి చింతించాల్సిన అవసరం లేదని ఈ సిద్ధాంతం యొక్క వాదన అంటున్నారు. కాబట్టి దాని గురించి ఆ రకంగా ఆలోచించినా నువ్వు చింతించక్కర్లేదు. ఆత్మకు పునర్జన్మే గనక లేదనుకుంటే పితామహుడు గురువులను సంహరించడం ద్వారా పాపం కలుగుతుందని అర్జునుడు భయపడే కారణమే లేదు. ఇక్కడ శ్రీకృష్ణుడి అర్జునుణ్ణి మహాబాహో అనే ఎత్తిపొడుపు ధోరణిలో సంబోధించాడు. మహాబాహో అంటున్నారంటే కొద్దిగా హేళన ఉంది అంటున్నారు ఆ మాటలో. ఇక్కడ ఎందుకు, వేద మార్గాన్ని పాటించకపోయినా అర్జునుడు వేద జ్ఞానాన్ని త్రోసిపుచ్చి ఈ వైభాషిక సిద్ధాంతం అంటే ఈ వితండవాదాన్ని అంటే అసలైన వేద సిద్ధాంతాన్ని అంగీకరించినందుకు భగవంతుడు ఆ రకంగా సంబోధిస్తున్నారు. కొంచెం హేళనతో వ్యంగ్యంతో. క్షత్రియుడిగా అర్జునుడి యొక్క వేద ధర్మానికి చెందినవాడు కాబట్టి అర్జునుడు అతని యొక్క డ్యూటీ అది చేయలేదు కాబట్టి కొద్దిగా అతన్ని ఒక రకంగా వ్యంగ్యంగా కూడా సంబోధించడం అని చెప్తున్నారు. సో నువ్వు ఆత్మ నిజంగా నేను మరణిస్తుందని నువ్వు అనుకున్నా కూడా నువ్వు దుఃఖించక్కర్లేదు. ఎందుకు అంటే మరి అది మరణించే కెమికల్ రియాక్షన్స్ తో ఏర్పడింది కాబట్టి అలాగే పోతుంది అని అనుకో. జాతస్య హి ధ్రువో మృత్యుర్ధ్రువం జన్మామృతస్య చ తస్మాదపరిహార్యేతే నత్వం శోచితుమర్హసి. ఇప్పుడు మనం చూసాం, జాతస్య హి ధ్రువో మృత్యు, పుట్టిన తర్వాత హి తప్పనిసరిగా ధ్రువం గ్యారంటీ మృత్యువు. అలాగే ధ్రువం జన్మ కూడా గ్యారంటీ, చ కూడా గ్యారంటీ జన్మ. ఎప్పుడు మృతస్య, మృత్యు వచ్చిన తర్వాత గ్యారంటీ ఏమిటంటే మళ్ళీ జన్మ గ్యారంటీ. పుట్టిన తర్వాత మృత్యు ఎంత గ్యారంటీయో మృత్యు వచ్చిన తర్వాత మళ్ళీ జన్మ కూడా అంతే గ్యారంటీ. తస్మాత్ కాబట్టి అపరిహార్యేతే అంటే తప్పనిసరి అయిన విషయంలో నత్వం శోచితం అర్హసి, నువ్వు శోకించటం తగదు అంటున్నారు. పుట్టిన వాడికి మరణం తప్పదు, మరణించిన వాడికి మళ్ళీ జన్మ తప్పదు. కాబట్టి అనివార్యమైన దానికోసం నువ్వు నీ విద్యుక్త ధర్మంలో నువ్వు దుఃఖించకూడదు అని అంటున్నారు. సో కర్మానుసారం ప్రతి ఒక్కళ్ళు కూడా జన్మించాల్సి ఉంటుంది. నిర్ణీత కాల కార్యాలు ముగిసిన తర్వాత మరణించి ఇంకొక జన్మ చెందాలి. ఈ విధంగా జనన మరణ చక్రంలో ప్రతి ఒక్కరూ కూడా ముక్తి అనేది లేకుండా పరిభ్రమిస్తారు. ఇలాంటి జనన మరణ చక్రం అనవసర హత్యలు, జంతుహింస, యుద్ధము ఇలాంటివన్నీ కూడా ప్రోత్సహించేది కాదు. కానీ అదే సమయంలో హింస, యుద్ధం అనేవి మానవ సంఘంలో శాంతి భద్రతలను నెలకొల్పడానికి అనివార్య అంశాలు కాగలవు. సో భగవంతుడి యొక్క నిర్ణయం కాబట్టి కురుక్షేత్ర యుద్ధం అనివార్యం. అంతేకాకుండా ధర్మం కోసం యుద్ధం చేయటం క్షత్రియుల యొక్క బాధ్యత. కాబట్టి వాళ్ళ బాధ్యతను నిర్వర్తించినప్పుడు మరి అర్జునుడు ఆ సమయంలో తన వాళ్ళ గురించి మరణం గురించి ఎందుకు నిర్వర్తించినప్పుడు అర్జునుడు అలా బాధ్యతను నిర్వహించినప్పుడు ఇక ఈ విషయాలు ఆలోచించకూడదు అని చెప్తున్నారు. ధర్మాన్ని త్యజించి తద్వారా పాపాన్ని పొందటం అతనికి తగదు. అటువంటి పాపం విషయంలో అతడు చాలా భీతుడై ఉన్నాడు. విద్యుక్త ధర్మమైన యుద్ధాన్ని వదలడం ద్వారా అతను ఎన్నడూ తన బంధువుల మరణాన్ని ఆపలేడు. పైగా అధర్మ మార్గాన్ని ఎంచుకోవడం వల్ల అతనే పతనం కాగలడు. కాబట్టి మన డ్యూటీ అనేది ఎంత ఇంపార్టెంటో ఇక్కడ మనం మళ్ళీ భాష్యంలో కూడా చెప్తున్నారు. అది నీ డ్యూటీని చేయనప్పుడు అది మనం అధర్మ మార్గంలో వెళ్ళిన వాళ్ళం అవుతాం. ఇక్కడ అర్జునుడు డ్యూటీ క్షత్రియుడిగా తన రాజ్యాన్ని తను కాపాడుకోవడము. కాబట్టి తను విద్యుక్త ధర్మాన్ని మానేసినా నేను గనక యుద్ధం చేయకపోతే వాళ్ళు బ్రతుకుంటారని నువ్వు అనుకుంటున్నావు. వాళ్ళు పోవాలనుంటే వాళ్ళు ఇంకో రకంగా పోతారు, నువ్వు ఒక పరికరానికి మాత్రమే అని చివరికి కూడా చెప్తారు. సో అది ఇక్కడ మళ్ళీ అంటున్నారు.
అవ్యక్తాదీని భూతాని వ్యక్తమధ్యాని భారత అవ్యక్త నిధనాన్యేవ తత్ర కా పరిదేవన. అవ్యక్తాదిని ఆరంభ దశలో కనిపించకుండా భూతాని అంటే సృష్టించబడిన జీవులందరూ వ్యక్త మధ్యాన్ని మధ్య దశలో కనపడి భారత ఓ భరత వంశస్థురా అవ్యక్త నిధనాన్ని నశించినప్పుడు కనపడకుండా, నిధనం అంటే అంతమైనప్పుడు అవ్యక్తం కనిపించక, ఏవ ఆ విధంగా తత్ర కనుక కాపరిదేవన దుఃఖాలెందుకు అంటే పుట్టినప్పుడు జీవులందరూ ఆదిలో కనపడరు, సృజింపబడిన జీవులందరూ ముందు కనపడరు, మధ్యలో కనపడతారు, తర్వాత నశించిన తర్వాత మళ్ళీ కనపడరు. అంటే ఈ జీవులందరూ పుట్టక ముందు ఎక్కడున్నారో మనకు తెలియదు, పుట్టినాక మన వాళ్ళు మన సిస్టర్స్ బ్రదర్స్ పిల్లలు ఏదో అనుకుంటున్నాం, వీళ్ళు పుట్టక ముందు వీళ్ళు ఎవరో మనకు తెలియదు, పుట్టిన తర్వాత మన వాళ్ళని మనం అటాచ్మెంట్ పెంచుకుంటున్నాం. అలాగే పోయిన తర్వాత మళ్ళీ వాళ్ళు వాళ్ళ దారి వాళ్ళు వెళ్ళినప్పుడు మరి మన తర్వాత మళ్ళీ వాళ్ళు కనిపించరు మనకి. సో ఇక్కడున్న కొంతసేపు మనకు కనిపిస్తారు. అలాంటి దానికోసం దుఃఖించాల్సిన అవసరం ఏముంది అని చెప్తున్నారు. సో అంటే ఆత్మ ఉనికిని అంగీకరించని వాళ్ళు అంగీకరించువారు అంగీకరించని వారు రెండు రకాల తత్వవేత్తలు ఉన్నారు. కొందరు ఆత్మ ఉన్నదంటారు, కొందరు లేదంటారు. వీరిలో ఎవరిని అనుసరించినా కూడా దుఃఖానికి కారణం లేదు. ఎందుకు? వేద జ్ఞానాన్ని అనుసరించే వాళ్ళ ఆత్మ ఉనికిని అంగీకరింపవారిని నాస్తికులని అంటారు. మాట వరుసకు ఆ నాస్తికవాదాన్ని గ్రహించినా కూడా ఓకే సరే నాస్తికులమే, ఆత్మ లేదు అనుకున్నామే అనుకో, అయినా కూడా దుఃఖానికి కారణం లేదు అంటున్నారు. ఆత్మ ప్రత్యేకమైన ఉనికిని కలిగి ఉండగా ఈ భౌతిక అంశాలన్నీ కూడా సృష్టికి పూర్వమే అవ్యక్తాలై ఉంటాయి. కాబట్టి ఆత్మకు ఒక స్పెసిఫిక్ ఉనికి ఉన్నప్పుడు దానికి ఈ భౌతిక అంశాలన్నీ ఈ ఫిజికల్ క్వాలిటీస్ అన్ని కూడా పుట్టక ముందే కనిపించకుండా ఉంటాయి. సూక్ష్మమైన ఈ అవ్యక్త స్థితి నుంచే సృష్టి వ్యక్తం అవుతుంది. ఆకాశం నుంచి మరి ఎంతో అవ్యక్తంగా ఉన్నది. అన్నిటికంటే ఈ పంచభూతాల్లో కూడా అతి సూక్ష్మమైనది ఏది అంటే ఆకాశం అని చెప్పుకున్నాం. ఎందుకు? ఆకాశం ఏదీ లేదు, కళ్ళకు కనపడదు, చెవికి ఒక్కటి మరి టచ్ చేయలేము, చూడలేము, ఓన్లీ థింగ్ ఏంటి ఉందంటే ఆకాశంలో సౌండ్ ఉంది. కాబట్టి అన్నిటికంటే సూక్ష్మమైనది పంచభూతాల్లో ఆకాశం. తర్వాత వచ్చిన వాయువుకి మరి శబ్దం ఉంది, స్పర్శ కూడా ఉంది, ఫీల్ అవుతాం. గాలి వచ్చినప్పుడు మన ఒంటికి గాలి తగిలినప్పుడు ఫీల్ అవుతాం. అందుకే స్పర్శ జ్ఞానం ఇచ్చే అధిష్టాన దేవత మనకు వాయువు అని చెప్పుకుంటాం. సో అది చెప్తున్నారనమాట. వాయువు నుంచి అగ్ని, అగ్ని నుంచి నీరు, అగ్ని కంటికి కనిపిస్తుంది, నీరు నోటికి కూడా మనకి రుచి తెలుస్తుంది, తర్వాత భూమి వాసనలను చూపిస్తుంది. సో రాను రాను ఘనీభవించింది అనమాట సూక్ష్మమైన ఆకాశం నుంచి భూమి దాకా వచ్చేసరికి. ఆ భూమిలో మళ్ళీ అనేక సృష్టులు ఉన్నాయి. ఒక ఎత్తైన భవనం ఉందంటే ఉదాహరణగా అది భూమి యొక్క పదార్థాల నుంచే మరి తయారైంది. ఇటుకలు అవ్వనివ్వండి, సిమెంట్ అవ్వనివ్వండి, ఇక ఏదైనా సరే అన్నీ మరి భూమి నుంచే తయారైంది. దాన్ని కూలగొట్టినప్పుడు అది మళ్ళీ తిరిగి అవ్యక్తమైపోయి ఆ పదార్థాలన్నీ భూమిలో కలిసిపోతాయి. అంతే కదా. ఈ శక్తి అనేది సృష్టింపబడదు మరియు నశింపబడదు. ఈ సిద్ధాంతం ప్రకారం ఈ శక్తి అక్షయమై ఉన్నా కూడా కాలంలో అనేకాలు వ్యక్తాలై మళ్ళీ తిరిగి అవ్యక్తాలు అవుతూ ఉంటాయి. అలాంటి అప్పుడు అట్లా అయినప్పుడు ఇక వాటి వ్యక్త స్థితి గురించి కానీ అవ్యక్త స్థితి గురించి కానీ మనం దుఃఖించడానికి కారణం ఏముంది అంటున్నారు. అవ్యక్త స్థితిలో వాటికి నాశనం లేదు, ఎలాగూ అవ్యక్తంగానే ఉన్నాయి. ఆది అంతాలు రెండింట్లో కూడా అవి అవ్యక్త రూపంలోనే ఉండి మధ్యలో వ్యక్తం అవుతున్నాయి, అంతే కదా. కానీ అది ఎలాంటి నిజమైన భేదాన్ని కలుగజేయదు. అంటే ముందు పుట్టక ముందు వాళ్ళ రూపం లేదు, పోయిన తర్వాత రూపం లేదు, మధ్యలో ఉండే రూపం కోసం ఎందుకు నీకు దుఃఖం? దేహం అని ఇక్కడ భాష్యంలో దీనిని గురించి ఈ శ్లోకంలో చెప్పిన దాన్ని వివరిస్తున్నారనమాట. మధ్యలో ఆదిలో కనపడదు, మధ్యలో కనిపిస్తుంది, మళ్ళీ నశించిన తర్వాత కనపడదు. అలాంటి జీవులు దానికోసం నువ్వు దుఃఖించాల్సిన అవసరం ఏముంది? దేహం కాలక్రమంలో నశించే స్వభావం ఉన్నది మన దేహానికి. అయినా కూడా ఆత్మ శాశ్వతమైనది అనేది భగవద్గీతలో చెప్పిన వేద సారాంశాన్ని మనం అంగీకరించామంటే గనక ఈ దేహం ఒక వస్త్రం లాంటిదని మనం గుర్తుంచుకోవాలి. కాబట్టి వస్త్రం మార్పు చెందుతోందని ఎందుకు బాధపడటం అంటున్నారు.
ఆత్మతో పోలిస్తే దేహానికి ఎలాంటి అస్తిత్వము లేదు, అది ఒక స్వప్నం లాంటిది. దేహం ఎప్పుడూ ఉండేది, ఆత్మతో పోలిస్తే దేహం అసలు మరి దానికి ఆ పర్మనెన్స్ లేదు, అదొక స్వప్నం లాంటిది. స్వప్నంలో కొన్నిసార్లు మనం ఆకాశంలో ఎగురుతున్నట్లు, ఒక రాధంలో కూర్చున్నట్లు మనకు కనిపిస్తూ ఉండొచ్చు, కానీ మేల్కొన్న వెంటనే మనం ఆకాశంలోనూ ఉండం, రాధంలోనూ ఉండం. ఈ భౌతిక దేహపు అస్తిత్వ లేమిని ఆధారం చేసుకునే వేద జ్ఞానం మనిషి యొక్క ఆత్మానుభవాన్ని ప్రోత్సహిస్తోంది. అంటే ఈ దేహం ఎంతో టెంపరరీ అని తెలిసే మరి వేదాలు ఆత్మానుభూతిని ప్రోత్సహిస్తున్నాయి. కాబట్టి ఆత్మ యొక్క అస్తిత్వాన్ని అంగీకరించకపోయినా ఈ దేహం నశించే విషయంలో మనం మాత్రం బాధపడకూడదు అంటున్నారు. నువ్వు ఆత్మ ఉందను, ఆత్మ లేదు అను, ఏదైనా అను, కానీ దేహం పోయినందుకు నువ్వు బాధపడకు. ఎందుకు అంటే ఇది టెంపరరీ, ఇది ఎలాగూ ఉండేది కాదు, ఇది ఒక డ్రీమ్ లాంటిది. డ్రీమ్ లో నువ్వేదో ఎగురుతున్నట్లు, లేదంటే ఏదో రథంలో కూర్చున్నట్లు రావచ్చు, లేచిన తర్వాత చూస్తే అదేది ఉండదు. అలాంటిదే ఈ శరీరం కూడాను. కాబట్టి అలాంటి దానికోసం మనం దుఃఖించక్కర్లేదు అని భాష్యంలో ఎడిషనల్ ఎక్స్ప్లెనేషన్. శ్లోక ఏమో సృష్టించబడ్డ వాళ్ళందరూ మొదట ఇక్కడికి రాబోయే ముందు ఎక్కడున్నారో కనపడరు, వచ్చాక కొన్నాళ్ళు కనపడతారు, మళ్ళీ పోయిన తర్వాత మళ్ళీ కనిపించరు. ఇక అలాంటి దానికోసం నువ్వు ఎందుకు దుఃఖించడం అంటే అట్మోస్ట్ ఫిలాసఫీ వేదాంతం అన్నమాట. ఆశ్చర్యవత్ పశ్యతి కశ్చిదేనం ఆశ్చర్యవద్వదతి తథైవ చాన్యః ఆశ్చర్యవచ్చైనమన్య శృణోతి శ్రుత్వాప్యేనం వేద న చైవ కశ్చిత్. సో ఆశ్చర్యవత్ అద్భుతమైన దానిగా చూస్తాము. కశ్చిత్ ఒకడు, ఏది ఏనం, ఈ ఆత్మను ఒక అద్భుతమైన దానిగా చూస్తాడు. ఆశ్చర్యవత్ అద్భుతమైన దానిగా వదతి, అద్భుతమైన దానిగా చెప్తాడు. అలాగే ఇది అద్భుతమైనదని చెప్తాడు తప్పనిసరిగా, నిశ్చయంగా. ఒకడేమో ఆశ్చర్యమైనదని చూస్తాడు, ఇంకొకడు అద్భుతమైనదని చెప్తాడు దాని గురించి. అలాగే అద్భుతమైనదని చెప్తాడు ఈ ఆత్మ గురించి. ఇంకొకడు శృణోతి, వింటాడు, విని కూడా ఏనం, ఈ ఆత్మను ఎప్పుడు తెలుసుకోడు. కొందరేమో అద్భుతం అని చెప్తారు, కొందరు అద్భుతమైనదని చూస్తారు, కొందరు వింటారు, కానీ ఇది దాని గురించి ఎవరికి కూడా ఏమి నిశ్చయంగా ఇంకొకరికి తెలియదు. అంటే కొందరు ఆత్మ అద్భుతమైనదని చూస్తారు, ఇంకా కొందరు అద్భుతమైనదని వర్ణిస్తారు, ఇంకా కొందరు అద్భుతమైనదని దాని గురించి ఏదైనా శ్రవణం చేస్తారు, ఇంకా కొందరు శ్రవణం చేసినా కూడా దాని గురించి ఏమాత్రం తెలుసుకోలేరు అంటున్నారు. ఇది ఈ ఉపనిషత్తులపైనే ఆధారపడి ఉండటం వల్ల ఈ క్రింది శ్లోకం కఠోపనిషత్తులో 1.2.7లో గోచరించడంలో ఆశ్చర్యం లేదు. అంటే ఈ కఠోపనిషత్తులో ఈ శ్లోకం కూడా గీతాలో చెప్పిన ఈ విషయం మీదే ఇదే చెప్తోంది అంటున్నారు. శ్రవణయాపి బహుభిర్యో నా లభ్య శృణ్వంతోపి బహవోయం న విద్యుః ఆశ్చర్యవక్త కుశలోస్య లబ్ధ ఆశ్చర్యోస్య జ్ఞాత కుశలానుశిష్టః. అధిక అంటే పెద్ద సైజు ఉన్న దేహం గల జంతువు ఏదైనా ఉందనుకోండి, ఓ ఏనుగు లాంటిది, అలాగే ఒక పెద్ద వృక్షం ఉందనుకోండి, రావి చెట్టు లాంటిది, ఒక్క అంగుళం స్థలంలో కోట్లాది సంఖ్యలో ఈ సూక్ష్మ జీవుల్లో ఉన్న ఆత్మ ఉంది అనే విషయం మరి నిజంగా అద్భుతమైనది. సో మరి తర్వాత అల్పజ్ఞులు, తపోనిష్ట లేని వాళ్ళు ఇలాంటి ఆత్మ యొక్క అద్భుతమైనటువంటి కర్మల గురించి, ఆత్మ అద్భుత తత్వాన్ని గురించి తెలుసుకోలేకుండా ఉన్నారు. విశ్వంలో, ఈ ప్రపంచంలో తొలి జీవి అయిన బ్రహ్మదేవుడికి సైతం జ్ఞానాన్ని ప్రసాదించిన పరమ ప్రామాణికుడైన శ్రీకృష్ణ భగవానుడే స్వయంగా ఉపదేశించినా కూడా వాళ్ళు ఈ విషయాన్ని గ్రహించడం లేదు. కేవలం భౌతిక భావనలో ఉండటం వల్లనే ఎలాంటి అనుపరిమాణ ఆత్మ అతి పెద్దదిగా మరియు అతి చిన్నదిగా వర్తింపగలదో, ఇంత చిన్న ఆత్మ ఒక్కొక్కసారి అంత పెద్దగాను, ఒక్కొక్కసారి అంత చిన్నగాను, అంటే ఏనుగులోనూ ఉండొచ్చు, పెద్ద రావి చెట్టులోనూ ఉండొచ్చు, మరి చిన్న చిన్న పురుగుల్లోనూ ఉండొచ్చు. ఆ విషయాన్ని ఈ ఆత్మ అలా అతి పెద్దగాను ఉండొచ్చు, అతి చిన్నగాను ఉండొచ్చు అనేది ఈ కాలంలో జనాలు ఊహించలేకపోతున్నారు. కాబట్టే వాళ్ళు దానిని నిర్మాణ రీత్యా, వర్ణన రీత్యా అద్భుతమైనది అని అనుకుంటున్నారు. భౌతిక శక్తి వల్ల మోహానికి గురై వీళ్ళంతా కూడా
ఇంద్రియ భోగ విషయాల్లోనే అధికంగా ఆనందాన్ని అనుభవిస్తున్నారు. ఆత్మానుభవాన్ని పొందలేకపోయినప్పుడు కర్మలన్నీ కూడా జీవన సంఘర్షణలో అంత్యంలో ఓటమినే కలిగిస్తాయి అనేది వాస్తవం అయినా కూడా వాళ్ళు దానికోసమే సమయాన్నంతా కేటాయిస్తున్నారు. ప్రతి ఒక్కరు కూడా ఆత్మను గురించి తెలుసుకుని తద్వారా ఈ భౌతిక కష్టాలకు పరిష్కారం చూసుకోవాలి అన్న విషయం వాళ్ళకి తెలియడం లేదు అని అంటున్నారు. సో ఆత్మ గురించి వినాలనుకున్న వాళ్ళందరూ కూడా సత్సంగంలో ప్రవచనాల్ని అవి వింటూ ఉంటారు. కానీ కొన్నిసార్లు అజ్ఞానంతో వాళ్ళు ఆత్మ పరమాత్మలు ఇద్దరూ ఒకటేనని వాళ్ళ మీద వాళ్ళిద్దరిలో వ్యత్యాసం లేదని అంటూ ఉంటారు. కానీ ఆత్మ పరమాత్మల యొక్క నిజస్థితిని, వాటి కర్మలను, వాటి నడుమ గల సంబంధమును ఇవన్నిటినీ సంపూర్ణంగా తెలిసిన మనిషి ఎక్కడో ఒకళ్ళు ఉంటారు. ఇది ఇలా ఉండగా ఆత్మజ్ఞానం నుంచి సంపూర్ణ లాభాన్ని పొంది ఆత్మ యొక్క స్థానాన్ని వివిధ కోణాల ద్వారా ఎవరైతే వివరించగలరో అలాంటి మహాత్ములు ఇంకా దుర్లభులు. ఎక్కడో ఒకళ్ళు ఉంటారు. కానీ ఏదో ఒక విధంగా ఈ ఆత్మను గురించి విషయాన్ని మనిషి అర్థం చేసుకోవాలి అని మనిషి అనుకుంటే గనక ఆత్మను అర్థం చేసుకోవాలి తప్పనిసరిగా అనే నిర్ణయం తీసుకుంటేనే అతని జన్మ సఫలం కాగలదు. ఇతర సిద్ధాంతాలతో మార్గం తప్పకుండా మరి పరమ ప్రామాణికుడైన భగవంతుడు పలికిన గీతా వాక్యాలను అంగీకరించడంతో ఆత్మను గురించి అర్థం చేసుకోవటం అదొక సులభమైన మార్గము. గీతను చదివి అర్థం చేసుకోవడం ఆత్మను గురించి తెలుసుకోవడంలో సులభమైన మార్గము. కానీ దానికి కూడా అధికమైన తపస్సు, త్యాగము అవసరం. భగవంతుని దేవదేవుడిగా అంగీకరించడానికి ముందు మనిషి తపోసంపన్నుడు కావాలి. శుద్ధ భక్తుని నిర్హేతిక కరుణ చేతనే శ్రీకృష్ణుడు యథాతథంగా అవగతం అవుతాడు. కాబట్టి చివరికి ఆ శుద్ధ భక్తుడి యొక్క ప్రేమతోనే ఆయన అర్థమవుతాడు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో శ్లోకంలో ఆత్మ కొందరు అద్భుతమైందంటారు, కొందరు దానిని అద్భుతమైన దానిగా వర్ణిస్తారు, ఇంకా కొందరు అద్భుతమైన దానిగా వింటారు, ఇంకా కొందరు శ్రవణం చేస్తారు అని భాష్యం శ్లోకంలో చెప్తారు. దేహి నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితుమర్హసి. ఈ భౌతిక దేహంలో నిత్యము ఎల్లప్పుడూ కూడా అవధ్య చంపబడదు. ఈ దేహంలో ఉన్న యజమాని అంటే ఆత్మ ఇప్పుడు చంపబడ్డు. దేహే సర్వస్వ భారత, శరీరం అందరి యొక్క దేహాల్లో ఉన్న ఈ ఆత్మ భరత వంశస్థుడా. తస్మాత్ కాబట్టి సర్వాణి భూతాని అన్ని జీవరాశులలో నత్వం నువ్వు శోకించడం తగదు అంటారు. సో అవధ్యమైన ఆత్మను గురించి ఉపదేశం శ్రీకృష్ణ భగవానుడు ఇక్కడ చేస్తున్నారు. ఏమని? అమరమైన ఆత్మను గురించి అనేక రకాలుగా వివరిస్తూ అది నిత్యమైనదని, శాశ్వతమైనదని భగవంతుడు చెప్పారు. కాబట్టి తర్వాత పితామహుడైన భీష్ముడైన, ద్రోణుడైన యుద్ధంలో మరణిస్తారనే భయంతో మరి అర్జునుడు యుద్ధాన్ని ఆపకూడదు. భగవంతుడి ప్రామాణికతపై ఆధారపడి దేహానికి అన్యంగా ఆత్మ అనేది ఉంటుందని తెలుసుకోవాలి అందరూ. ఆత్మ అనేది లేదని, లేదా రసాయనంతో కలయికతో ఒకానొక స్థితిలో జీవంతో ఉన్నది అన్నది అని అనుకోకూడదు. ఇదేదో కెమికల్ రియాక్షన్ అనుకోకూడదు. ఆత్మ నిత్యమైన కూడా హింస ప్రోత్సాహనీయం. అలాగని ఆత్మ నిత్యం కాబట్టి వీళ్ళని చంపేస్తే వీడి బాడీని చంపేసిన ఆత్మ ఉంటుందిలే అని అనుకుని చంపేయడం కరెక్ట్ కాదు. అదే చెప్తున్నారు. అది ప్రోత్సాహనీయం కాదు. కానీ యుద్ధ సమయంలో నిజమైన అవసరం కలిగినప్పుడు మాత్రం దానిని త్యజింపరాదు. అంటే దేనిని నీ డ్యూటీ నువ్వు వదిలిపెట్టకూడదు. అలాంటి అవసరాన్ని భగవంతుడి ఆదేశం పైనే సమర్థించాలి, కానీ మన ఇష్టం వచ్చినట్లు కాదు అని అంటారు. స్వధర్మమపి చావేక్ష నవికంపితుమర్హసి ధర్మ్యాద్ధి యుద్ధాత్ శ్రేయో అన్యత్ క్షత్రియస్య న విద్యతే. సో స్వధర్మాన్ని ఆపి నువ్వు ఖచ్చితంగా స్వధర్మాన్ని కూడా నువ్వు నిజంగా అంటే ఖచ్చితంగా భావించి సంశయించడానికి నువ్వు నువ్వు తగిన వాడివి.
ధర్మం కొరకు నిశ్చయంగా యుద్ధం కంటే కూడా మేలైనది ఇంకొకటి క్షత్రియుడికి ఉండదు అని చెప్తుంది. సో స్వధర్మాన్ని అనుసరించి ధర్మం కోసం యుద్ధం చేయడం కంటే శ్రేయోదాయకమైనది ఇంకొకటి లేదు అని నువ్వు తెలుసుకో. కాబట్టి సంశయింపవలసిన అవసరమే నీకు లేదు. ఓకే, సో 24th నుంచి స్టార్ట్ చేశాను. యాదృచ్ఛయా చోపపన్నం స్వర్గద్వారమపావృతం సుఖిన క్షత్రియా పార్థ లభంతే యుద్ధమీదృశం. ప్రభుజీ అటెండెన్స్ పోస్ట్ చేశారు, దయచేసి అందరూ అటెండెన్స్ తీసుకోండి. క్లిక్ చేసి హరే కృష్ణ. యా, ఓకే ప్రభుజీ, హరే కృష్ణ. అటెండెన్స్ అందరూ ప్రభుజీ పోస్ట్ చేశారు, దయచేసి అందరూ అటెండెన్స్ తీసుకోండి. పార్థ స్వర్గద్వారాలు తెరిచినందువల్ల యుద్ధావకాశాన్ని కోరుకోకుండా అప్రయత్నంగానే పొందినటువంటి క్షత్రియులు సౌఖ్యవంతులు. అంటే స్వర్గద్వారాలు తెరుచుకునేటటువంటి యుద్ధావకాశం, ఆ యుద్ధం చేసే అవకాశం వచ్చింది అంటేనే స్వర్గద్వారాలు తెరుచుకున్నాయని. కోరకుండానే నీకు అప్రయత్నంగా పొందావు, అటువంటి క్షత్రియుడు నువ్వు అడగకుండానే నీకు ఈ స్వర్గద్వారాలు తెరుచుకునేటటువంటి యుద్ధావకాశం వచ్చింది. కాబట్టి నువ్వు చాలా అదృష్టవంతుడు అని చెప్తున్నారు. ఈ యుద్ధంలో ఎలాంటి శుభాన్ని నేను చూడడం లేదు, ఇది శాశ్వతంగా నరకమే ఇస్తుంది అని చెప్తున్నాడు కదా అర్జునుడు. ఆ మాటకు చెప్తున్నారనమాట. స్వర్గద్వారాలు ఆటోమేటిక్ గానే తెరుచుకునేటటువంటి అవకాశం అందరికీ రాదు. సో అలా నీకు వచ్చింది, నువ్వు ఆ రకంగా నువ్వు చాలా సౌఖ్యవంతుడవు. నువ్వేదో సుఖం లేదు అని అనుకుంటున్నావు, శాశ్వతంగా నరకానికి వెళ్తావు పాపం అని, కానీ నీకు స్వర్గద్వారాలు తెరుచుకుంటున్నాయి, నీకు ఆ విషయం తెలియడం లేదు. కాబట్టి అర్జునుడి పలుకులన్నీ కేవలం అజ్ఞానమే. అతడు తన బాధ్యతను నిర్వహించడంలో అహింసను పాటించాలి. బాధ్యత నిర్వహించేటప్పుడు అది చూసుకోకూడదు. మామూలుగా ఉన్నప్పుడు నువ్వు అహింస పాటించాలి. కానీ నీ బాధ్యత ఏమిటి అంటే ఇక్కడ శత్రువులను నుండి నీ రాజ్యాన్ని నువ్వు రక్షించుకోవాలి. కాబట్టి ఆ టైంలో నువ్వు అహింసని కూర్చుంటే కుదరదు. క్షత్రియుడైన వాడు యుద్ధ రంగంలో అహింసను పాటించడం అనేది మూర్ఖుల సిద్ధాంతం. వ్యాసదేవుడి జనకుడు మరియు గొప్ప ఋషి అయిన పరాశర ముని ఆయన రచించిన పరాశర స్మృతిలో ఈ క్రింద విధంగా చెప్పాడట. ఈయన పరాశర ముని ఎవరు? వ్యాసదేవుడి తండ్రి. ఏం రాశారు ఆ పరాశర స్మృతిలో? క్షత్రియో హి ప్రజారక్షన్ శస్త్రపాణి ప్రదండయన్ నిర్నిత్య పర సైన్యాది క్షితిం ధర్మేణ పాలయేత్. పౌరులను అన్ని రకాల కష్టాల నుంచి రక్షించడం క్షత్రియ ధర్మం. కాబట్టి అవసరమైన విషయాల్లో శాంతి భద్రతల పరిరక్షణ కోసం హింసని చేయాలి, కానీ హింసని చేపట్టవచ్చు. కాబట్టి అతడు శత్రురాజుల సైన్యాన్ని జయించి తరువాత ధర్మబద్ధంగా రాజ్యాన్ని పాలించాలి అని చెప్పాడు. ఈ విషయాలన్నిటినీ బట్టి అర్జునుడు యుద్ధాన్ని త్యజించడానికి ఎట్టి కారణము లేదు. శత్రువులను జయించినట్లయితే రాజ్యాన్ని అనుభవించవచ్చు. ఒకవేళ యుద్ధరంగంలో మరణించినట్లయితే ద్వారాలు తెరవబడి ఉన్న స్వర్గానికి అతను చేరుకోగలడు. కాబట్టి ఏ విధంగా చూసినా కూడా యుద్ధం అతనికి లాభదాయకమే అని అంటుంది. నెక్స్ట్ ది 33rd శ్లోక. అధచేత్వమిమం ధర్మ్యం సంగ్రామం న కరిష్యసి తతస్వధర్మం కీర్తిం చ హిత్వా పాపమువాప్స్యసి. కాబట్టి నువ్వు నీ స్వధర్మమైన యుద్ధాన్ని గనక చేయకుండా ఉన్నావనుకో, ధర్మాన్ని అలక్ష్యపరిచినందుకు నువ్వు నిజంగా పాపాన్ని పొందుతావు. ఆ రకంగా యోధుడు అనే కీర్తిని కూడా నువ్వు పోగొట్టుకుంటావు అని చెప్తున్నారు. ఒకవేళ నువ్వు గనక నీ ధర్మమైన యుద్ధాన్ని గనక చేయకుండా వదిలేస్తే, నా కరిష్యసి చేయకపోతే, తత స్వధర్మం కీర్తించ, నీ యొక్క కీర్తిని నువ్వు హిత్వ పోగొట్టుకుంటావు. స్వధర్మాన్ని చేశాడు అనే కీర్తి నీకు రాదు. పాపం అవాప్స్యసి, పాపం పొందుతావు అని చెప్తుంది.
అకీర్తిం చాపి భూతాని కథయిష్యంతి తే వ్యయాం సంభావితస్య మరణాదతిరిచ్యతే. జనులు కూడా నీ అపకీర్తిని ఎప్పుడు చెప్పుకుంటారు. గౌరవనీయుడైన వాడికి అపకీర్తి అనేది మరణం కంటే దారుణం. మరి ఎంతో గౌరవం కోసం ఇదయ్యేవాడు అపకీర్తి కంటే మరణం బెటర్ అనుకుంటాడు. నీ అపకీర్తి గురించి అందరూ చెప్పుకుంటారు అని చెప్పి ఇక్కడ భగవంతుడు అంటున్నారనమాట. సో అర్జున ఈ యుద్ధ విముఖత గురించి భగవంతుడు స్నేహితుడు మరియు తత్వబోధకుడు రూపంలో తన తుది తీర్పుని ఈ రకంగా చెప్తున్నారు. ఏమైనా అర్జున, యుద్ధం ప్రారంభ కాకమునిపే నువ్వు యుద్ధాన్ని వదిలేసావనుకో, నిన్ను జనులందరూ భీరు అంటారు, అంటే పిరికివాడు అంటారు. జనులు నిందించినా కూడా రణరంగం నుంచి నువ్వు పారిపోయావంటే పారిపోయినా కూడా ప్రాణాలు దక్కగలవని నువ్వు భావిస్తున్నావు. కానీ ఈ విషయంలో నీవు యుద్ధరంగంలో మరణించుటే ఉత్తమమని నా ఉపదేశం. నీ వంటి గౌరవనీయునికి అపకీర్తి అనేది మరణం కంటే కూడా దారుణమైనది. కాబట్టి ప్రాణభీతితో నువ్వు పారిపోకు, యుద్ధంలో కూడా మరణించుటే ఉత్తమం. యుద్ధంలో మరణించుటే దానికంటే ఉత్తమం. అది నా స్నేహితమును దుర్వినియోగపరచుట నుండి మరియు సంఘం నుండి గౌరవం కోల్పోవట నుండి కాపాడగలదు అని చెప్తూ, కాబట్టి యుద్ధరంగాన్ని వదిలిపెట్టడం కంటే మరణించటమే అర్జునుడికి ఉత్తమం అని చెప్పి భగవంతుడు తుది తీర్పు ఇవ్వటం జరిగింది. సో ఇక్కడితో 34th శ్లోక కంప్లీట్ చేశాము. సో ఇక్కడ ఆపి రేపు మళ్ళీ మిగిలినవి 35th నుంచి కంటిన్యూ చేద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితా